해피 슈가데이 글씨 좋겠다. 크림 케이크 같은데. 케이크 크림 케이크 같은데. 케이크 고양이의 정수리. 야, 노래 불러주세요 여러분들. 감사합니다 여러분들. 여러분들이 그 마음속에 있는 그 노래 저에게 다 전달됐습니다. 나올 수 있는 방법이 없나? 뭐 놓아놓을 자리가 없네. 여러분들 뭐하고 계세요? 저는 리허설 마치고 생일 케이크 불었습니다. 근데 얘 너무 귀엽게 생겨가지고 이걸 잘라 먹기가 좀 그런데. 꼬리만 좀 잘라 먹어보도록 하겠습니다. 콘서트 준비한다고 이런 간식들 안 먹었거든요. 끄트머리만 살짝 잘라 먹어보도록 하겠습니다. 맛있네요.